음, 노래방도 가보고 싶고? 아, 나 노래 잘 안 부르는데. 바닷가 가서 나 잡아봐라 이런 거 영어나 드라마에서 처럼도 해보고 싶어. 오글거리는 거 질색인데. 그리고 놀이공원 가서 놀이기구도 타보고 놀이고 진짜 무서웠는데. 맛집이나 핫도그 같은 데 가서 줄 서서 먹어보기도 하고. 내가 슈퍼인데, 굳이 줄 서. 아, 우리 셀카도 안 찍었나? 나 사진 찍는 거 진짜 안 찍어. 근데 다 해보려고. 다 할 거야, 다 해야지.